তোলাবাজি বনাম কম রেশন দেওয়ার অভিযোগ। তৃণমূল কাউন্সিলর ও তার ভাইয়ের দাদাগিরি পশ্চিম বর্ধমান জেলার কুলটির নিয়ামতপুরে। রেশন ডিলারকে মারধরের অভিযোগ, কলার চেপে ধরে রেশন ডিলারকে মার, হেনস্থার অভিযোগ। গোটা ঘটনায় ভিডিও ভাইরাল ভিডিও সত্যতা যাচাই করেনি সিএন। অভিযোগ, নিয়ামতপুরের রেশন ডিলারের দোকানে শনিবার দুপুরের দিকে চড়াও হয় কাউন্সিলরের ভাই সাগির। উপস্থিত গ্রাহকদের সামনেই মারধর করা হয় রেশন ডিলারকে। এর মধ্যে উপস্থিত হন তৃণমূল কাউন্সিলর জাকির হোসেন। দোকানে উপস্থিত ছিলেন রেশন ডিলারের স্ত্রীও। কাউন্সিলরের সঙ্গে বচসা বাঁধে রেশন ডিলারের স্ত্রী। टोटल मशीन है, ट्रांसपेरेंसी एकदम क्लीन एंड क्लियर है पानी की तरह, ठीक है। लेकिन जब आपको लड़ना है किसी से तो हुचुक करके लड़ने का आदत है, कोई ना कोई फॉल्ट निकालना है, बेवजह का लड़ाई करना है, बस और कुछ नहीं। उनको उनका पूर्ति नहीं हो रहा। वो 3 साल से ही उनका एक डिमांड है कि कुछ हमको भी मिलना चाहिए। तुम लोग काम कर रहे हो, खा रहे हो, कमा रहे हो, सरकारी हम जब काउंसलर बने हैं तो फिर हमको भी कुछ चाहिए। हम कंप्लेन करेंगे क्योंकि ये लेके काफी बार हो चुका है। রেশন ডিলারকে মারধরের অভিযোগ অস্বীকার করেছেন তৃণমূল কাউন্সিলর জাকির হোসেন। एक्चुअल जो राशन देना है वो आप दीजिए, हम लोग किसी आपत्ति नहीं, मरेंगे किसी को कम नहीं दीजिए और किसी को बेसी भी मत दीजिए। यही लेकर के धक्का मुक्की हुआ था पब्लिक के साथ में। बीच बचाव में गया था, हम लोग स्कूल का प्रोग्राम में अटेंड कर रहे थे तो फोन आया, तो उसको फ़ोन करके पब्लिक बुलाया, तो उस जाकर बीच बचाव में गया। बीच बचाव में गया तो उसको भी गाली गुप्ता कर दिया। तो गाली गुप्ता तो हम लोग उसका खाने के लिए तो नहीं आए हैं, तो रह गया। फिर भी हम लोग जा करके उसको संभाले हैं पूरा आवाम। फिर हम लोग सब एकजुट होकर के फिर उस मामले को एकजुट करके ठंडा किया। গোটা ঘটনায় প্রশ্ন উঠছে, কেন আইন নিজের হাতে নিলেন তৃণমূল কাউন্সিলর? ডিলারের বিরুদ্ধে অভিযোগ থাকলে নির্দিষ্ট জায়গায় কেন জানাননি? রেশন ডিলারের বিরুদ্ধে দুর্ব্যবহার বা কম সামগ্রী দেওয়ার অভিযোগ মানছেন না গ্রাহকরা। आपको सामान सही समय में मिल हाँ जाता है? मिलता है, आदमी का व्यवहार कैसा है? ठीक है। हाँ यही से उठाती तो जो आपको डिमांड है मैंने कार्ड में जो है वो मिल जाता हाँ है, मिल रहा है। कोई असुविधा नहीं होता है। नहीं असुविधा नहीं, कुछ होता है प्रॉब्लम तो बताते हैं उनको, फिर सॉल्यूशन करते हैं वो। और आदमी का व्यवहार कैसा मिलता है? बहुत अच्छा, हम लोग के साथ तो अच्छा है। हम 15 साल से आपको राशन ठीक मिलता है? राशन बहुत अच्छा से मिलता है, जितना कार्ड में है उतना मिलता है। समय पर मिल जाता है। हाँ, এমন ঘটনায় তীব্র আক্রমণ শানিয়েছে বিজেপি। মাছ জল ছাড়া বাঁচে না, মাছ জল ছাড়া যেমন বাঁচতে পারে না, ঠিক তৃণমূল দুর্নীতি তোলাবাজি থেকে বাঁচতে পারে না। আর তারই অন্যতম নিদর্শন আমরা দেখলাম যে নিয়ামতপুরের কাউন্সিলরের ভাই কীভাবে রেশন ডিলারের ওপর চড়াও হলো এবং তার ওপর মারধর এবং তার ওপর অত্যাচার। প্রশ্ন দাঁড়াচ্ছে যে ভিডিও ভাইরাল হয়েছে সেখানে ধাক্কাধাক্কি মারামারির একটা ছবি দেখতে পাওয়া যাচ্ছে। এই ঘটনা কেন ঘটছে? এতে তো যে কোনো কারোর ক্ষতি হতে পারে, এমনটাই কিন্তু প্রশ্ন উঠে আসছে। এবং সেখানে উঠে আসছে শাসক দলের নেতার নাম, তার ভাই এবং তার সাঙ্গপাঙ্গরা এমন ঘটনা ঘটেছে। তবে তারাই এসে সমাধান সূত্র বের করেছেন। এখন দেখার ভবিষ্যতে কি হয়। আসানসোল থেকে তিনাঞ্জন চট্টোপাধ্যায়, ক্যালকাটা নিউজ।